코골이는 단순히 시끄러운 혹은 하기 싫은 습관일까요? 아니면 그 안에 혹시 무서운 병이 숨어 있는 건 아닐까요? 많은 분들이 코골이를 단순히 시끄러운 습관 정도 혹은 다른 사람을 괴롭힐 수 있는 그런 단순한 코에서 나는 소리라고 생각하는 사람들이 꽤 많습니다. 하지만 수면 무호흡은 이야기가 굉장히 달라집니다. 그럼 이 수면 무호흡이 왜 무서울까요? 혈액 속에 산소 포화도가 떨어지게 되고, 산소가 부족하면 우리 온몸에 산소를 보내줘야 되는데 특히 뇌 쪽으로 산소가 덜 가게 되고, 몸 전체는 산소가 위험하다는 그런 신호로 인해서 긴장도 되고 혈압도 올라가고 심박수도 빨라지게 됩니다. 그래서 잠잘 때 수면 무호흡이 있다면 우리가 자는 것은 피로를 푸는 휴식이어야 되는데, 잘 때 숨을 쉬기 위해 우리는 노동을 하게 되는 꼴이 됩니다. 즉 수면 무호흡이 있다면 잠이 자는 것이 아닌 높은 고산지대에서 달리기를 하는 것과 비슷한 현상을 몸에서 느끼게 됩니다. 즉 산소 포화도가 적어져서 저산소증, 그리고 심장의 부하로 인해 뇌졸중, 뇌출혈 등의 위험이 올라가고요. 이것이 심장에 무리를 가게 해요. 심근경색의 잠재적 위험이 됩니다. 그리고 잠을 푹 못 자는 결과, 그러니까 잘 때 힘들게 자기 때문에 아침에 일어나서 개운하지 않고 두통이 동반하고 주간에 졸림 증상까지 생기게 됩니다. 이거는 집중력 저하로 이루어지고 업무의 효율을 떨어뜨리는 것과 동시에 남성의 경우에는 발기부전까지 생기는 상당히 많은 부작용을 가지고 있습니다. 어떤 연구에서는 수면 무호흡이 심한 사람은 그렇지 않은 사람에 비해 교통사고의 확률이 7배까지 증가한다는 보고도 있습니다. 단순 코골이만 있다면 이는 나한테 크게 치명적이지 않을 수 있습니다. 단순히 다른 사람, 같이 자고 있는 사람을 힘들게 하는 소리일 뿐이지요. 하지만 수면 무호흡이 있다면 그것은 굉장히 이야기가 달라집니다. 이 수면 무호흡은 좁아져서 나는 소리가 아니라 완전히 막혀서 숨 자체가 순간적으로 멈추게 되는 질환입니다.